젊은 CEO 최민혁은 무표정한 얼굴로 운전을 하고 있었다. 그러나 그 순간 차창 밖에서 들려오는 낯선 소리가 그의 시선을 끌었다. 처음에는 그냥 흘려듣고 말았다. 이 도로에서 흔히 들을 수 있는 지나가는 노점상 음악이나 거리의 소음이라고 생각했다. 하지만 그 소리는 멀리서 희미하게 들려오는 기타 선율이었다. 그리고 그 선율은 민혁의 마음을 어딘가 불편하게 만들었다. 이게 뭐지? 민혁은 고개를 들어 창밖을 바라봤다. 저 멀리 도로 옆에서 기타를 치는 한 노인의 모습이 보였다. 그는 기타를 치며 노래를 부르고 있었고 기타의 소리는 차창을 넘어 민혁의 귀에 잔잔히 스며들었다. 단순한 거리의 음악처럼 들릴 법도 했지만 이상하게도 그 소리는 그에게 낯설지 않았다. 오히려 가슴 한구석을 찌르는 듯한 묘한 감정을 불러일으켰다. 그는 이유를 알 수 없는 불편함과 함께 차창을 몇 번 두드렸다. 그의 마음속에서는 더 이상 무시할 수 없는 충동이 솟아올랐다. 차를 천천히 길가에 세웠다. 민혁은 차에서 내리며 한 손으로 코트를 여몄다. 차갑게 스며드는 겨울바람이 그의 얼굴을 스쳤다. 그의 시선은 오직 저 멀리 기타를 치고 있는 노인에게 고정되어 있었다. 민혁의 발걸음은 무겁게 노인을 향해 나아갔다. 그는 이유도 모른 채 그 소리에 이끌리고 있었다. 민혁의 발걸음은 노인을 향해 천천히 다가갔다. 가까워질수록 기타 소리와 함께 들려오는 노랫말이 더욱 또렷해졌다. 그는 차갑게 스며드는 겨울 공기 속에서도 이 노래가 자신의 마음속 어딘가를 두드리고 있음을 느꼈다. 노인은 도로 옆 작은 공터에 앉아 기타를 연주하고 있었다. 낡은 외투와 해진 신발, 거칠고 주름진 손, 모든 것이 세월의 무게를 보여주고 있었다. 그의 기타 소리는 투박했지만 그 속에는 이상한 끌림과 깊은 울림이 담겨 있었다. 민혁은 노인이 부르는 노랫말에 점점 더 집중하게 되었다. 노랫말이 이어질수록 민혁의 머릿속은 혼란스러워졌다. 익숙하면서도 낯선 이 노래는 그의 가슴 속 깊은 곳을 찌르는 것만 같았다. 그는 눈을 감고 노래를 들으며 기억의 어딘가를 떠올리려 했었다. 그러나 어릴 적 기억은 희미하고 무언가 중요한 조각이 빠져있는 듯했다. 노인은 노래를 마치고 기타줄 위에 손을 올렸다. 그의 눈빛에는 세월의 깊이와 간절함이 담겨 있었다. 그리고 그는 낮고 담담한 목소리로 주변을 향해 말했다. 이 노래는 내 잃어버린 아들을 찾기 위해 만든 노래입니다. 1995년 부산 해운대에서 7살 난 내 아들이 사라졌습니다. 그날 이후로 나는 기타 하나 들고 전국을 돌아다니며 아들을 찾아다녔습니다. 어디선가 비슷한 이야기를 들어봤거나 보신 적이 있거나 아는 사람 건너서라도 이런 이야기를 들어본 분이 있다면 제게 꼭 알려주십시오. 민혁은 그 말을 듣는 순간 자신도 모르게 심장이 뛰는 것을 느꼈다. 그 노래와 그 이야기가 자신과 관련이 있을지도 모른다는 강렬한 느낌이 그의 가슴을 휘감았다. 노인은 잠시 숨을 고르더니 다시 기타를 들었다. 그의 손끝이 기타줄을 천천히 튕기며 새로운 노래를 연주하기 시작했다. 안녕하세요. 바쁘시겠지만 이 노래 좀 들어주세요. 저는 아들을 찾고 있어요. 제발 도와주세요. 노래의 선율이 점점 깊어질수록 민혁의 머릿속에는 어릴 적 장면들이 떠오르기 시작했다. 해운대의 푸른 바다, 모래사장에서 병아리를 들고 웃고 있던 한 아이, 그리고 그 옆에서 기타를 치던 아빠의 모습. 이건 왜 이렇게 익숙하지? 민혁은 스스로에게 물었지만 대답은 나오지 않았다. 그의 눈가에는 알 수 없는 감정이 차오르기 시작했고 노인의 목소리가 이어질수록 그 감정은 더 이상 억누를 수 없게 되었다. 노인의 노래는 계속되었다. 단순한 기타 반주와 낮게 울리는 목소리가 겨울 공기 속에서 깊은 울림으로 퍼져나갔다. 노랫말이 이어질수록 민혁의 가슴 속 무언가가 조여오는 듯했다. 잊혀진 줄 알았던 기억들이 노래와 함께 하나둘 떠오르기 시작했다. 해운대의 푸른 파도, 모래사장에서 병아리를 손바닥 위에 올려놓고 웃던 기억, 그리고 그의 옆에서 기타를 치며
노래를 부르던 한 남자의 모습. 이건 내 이야기야. 민혁은 숨을 삼키며 자신도 모르게 발을 한 걸음 내디뎠다. 그의 눈은 노인을 향했고 귀는 노랫말에 고정되었다. 그 순간 그의 머릿속에 떠오르는 한 장면이 그를 멈추게 했다. 1995년 해운대의 어느 여름. 민수야, 여기 와서 병아리랑 같이 놀아볼래? 기타를 들고 있던 남자가 환하게 웃으며 말했다. 민수는 그 말을 듣고 달려가 아빠 옆에 앉았다. 아빠, 이 노랑이 너무 귀여워. 나중에 우리 집에 데려가면 안 돼요? 물론이지. 하지만 내가 잘 돌봐줘야지. 그때 아빠는 기타를 손에 올리고 천천히 선율을 뽑아내기 시작했다. 민수는 그 옆에서 아빠의 노래를 들으며 병아리를 손으로 쓰다듬었다. 그 기억은 민혁의 마음속 깊이 숨겨져 있던 조각이었다. 노인의 노래는 단순한 선율이 아니라 그 조각을 다시 끌어내는 열쇠가 되었다. 민혁은 자신도 모르게 눈물을 흘리고 있었다. 노래는 여전히 그의 귀를 파고들며 과거의 추억을 완전히 깨워내고 있었다. 그는 두 손으로 얼굴을 감싸며 흐르는 눈물을 멈추려 했지만 가슴 속에서 넘쳐나는 감정을 막을 수 없었다. 노래가 끝났을 때 노인은 기타줄 위에 손을 올리고 천천히 고개를 들었다. 그의 눈이 민혁의 젖은 얼굴과 마주쳤다. 노인은 순간적으로 멈칫하며 입을 열었다. 혹시 노인의 목소리가 떨렸다. 당신 이름이? 민혁은 울음을 참지 못한 채 말했다. 민수요. 민수. 제 이름은 강민수입니다. 그 순간 노인은 손에서 기타를 내려놓고 떨리는 손으로 민혁을 바라보았다. 그의 눈에도 눈물이 차올랐다. 민수야, 내가 정말 우리 민수냐? 두 사람은 서로를 바라보며 한동안 말을 잇지 못했다. 노인의 손이 천천히 민혁을 향해 뻗었다. 민혁은 눈물을 닦지도 않고 그 손을 잡았다. 그들의 손끝이 닿는 순간 길었던 세월의 벽이 허물어졌다. 1995년 여름, 해운대의 바닷바람은 따뜻했고 하늘은 맑고 푸르렀다. 모래사장에서 아이들의 웃음소리가 바다 소리와 어우러져 들렸다. 민수는 7살이었다. 까만 눈이 반짝였고 얼굴에는 항상 미소가 떠나지 않았다. 민수는 아빠 호진의 손을 꼭 잡고 모래사장을 뛰어다녔다. 노란색 티셔츠와 청바지를 입은 민수는 바다의 푸른빛과 대비되어 더 눈에 띄었다. 아빠, 병아리 노랑이가 어디 갔어요? 민수는 손바닥에 올려놓고 놀던 작은 병아리를 찾으며 물었다. 병아리는 아빠가 선물로 준 것으로. 민수는 노랑이라는 이름을 붙였다. 호진은 민수를 보며 미소 지었다. 노랑이는 저기 모래 위에 있어. 날아가진 않았으니까 걱정 마. 민수는 고사리 같은 손으로 병아리를 살며시 잡아 올렸다. 아빠, 이 병아리랑 내가 매일 놀아줄 거예요. 우리 집에 데려가면 내가 진짜 잘 키울 거예요. 호진은 민수를 바라보며 웃음을 터뜨렸다. 그래, 민수야. 하지만 약속해야 한다. 내가 매일 밥도 주고 깨끗하게 돌봐야 해. 알았어요, 아빠. 내가 제일 잘 돌볼 거예요. 호진은 기타를 옆에 세워두고 민수 옆에 앉았다. 바람에 흔들리는 바다와 모래사장의 풍경 속에서 호진은 기타를 잡고 손가락으로 선율을 만들기 시작했다. 민수야, 아빠가 노래 불러줄까? 민수는 병아리를 손에 올려놓고 고개를 끄덕였다. 네, 아빠가 부르는 노래는 다 좋아요. 호진은 기타를 튕기며 부드러운 목소리로 노래를 부르기 시작했다. 사랑하는 나의 아들 민수야. 민수는 아빠의 노래에 맞춰 병아리를 손바닥 위에서 흔들며 웃음을 터뜨렸다. 그 모습은 호진에게 세상 그 무엇보다 소중한 순간이었다. 호진은 민수의 웃음을 보며 기타를 내려놓고 머리를 쓰다듬었다. 민수야, 아빠는 너만 있으면 돼. 내가 웃는 게 아빠의 가장 큰 행복이야. 민수는 아빠의 말을 듣고 해맑게 웃으며 말했다. 나도 아빠랑 같이 있으면 제일 좋아요. 그날의 바다는 유난히 잔잔했고 두 사람의 웃음소리는 모래사장을 가득 채웠다. 민수의 병아리는 노란 기타를 펄럭이며 모래 위를 뛰어다녔다. 해운대의 평화로운 여름날이 지나고 시간이 흐르면서 호진은 점점 바빠졌다. 그의 노래는 사람들에게 인정을 받기 시작했고 행사장마다 그의 이름이 거론되었다.
작은 무대에서 시작했던 그의 삶은 이제 지방 곳곳에서 열리는 축제와 행사로 가득 찼다. 하지만 그 성공은 대가를 요구했다. 민수와 함께 보내는 시간은 점점 줄어들었고 아빠의 기타 소리는 이제 집에서보다는 행사장에서 더 자주 울려 퍼졌다. 어느 날 호진은 지방에서 열리는 큰 행사에 민수를 데리고 갔다. 민수는 처음에는 아빠와 함께 새로운 곳을 가는 것이 신났지만 그 흥분은 오래가지 못했다. 민수야, 아빠가 잠깐 준비할 동안 여기서 조금만 기다리고 있어. 호진은 행사장 한 구석에 민수를 앉혀두며 말했다. 그의 손에는 서류와 기타가 들려 있었고 주변은 행사 준비로 소란스러웠다. 민수는 작은 의자에 앉아 아빠가 바삐 움직이는 모습을 멀리서 바라보았다. 아빠, 나도 같이 가면 안 돼요? 민수가 물었지만 호진은 서류를 정리하며 건성으로 대답했다. 조금만 기다려. 아빠 금방 올게. 민수는 혼자 앉아 가방에서 꺼낸 그림책을 펼쳤다. 처음엔 책을 들여다보며 시간을 보냈지만 시간이 갈수록 주변의 소란스러움이 그를 지치게 했다. 그는 고개를 들고 주변을 둘러보며 혼잣말을 했다. 아빠는 항상 바빠. 잠시 후 무대 위에서 호진의 목소리가 울려 퍼졌다. 기타 선율과 함께 그의 목소리는 관객들을 사로잡았고 사람들은 환호하며 그의 이름을 불렀다. 무대 뒤에서 민수는 그 모습을 조용히 바라보고 있었다. 사람들의 환호 속에서 노래하는 아빠의 모습은 멋져 보였지만 민수는 어딘가 외롭고 고립된 기분이었다. 아빠는 저렇게 많은 사람들한테 노래를 부르는데 왜 나한테는 안 불러주지? 민수의 작은 목소리는 아무도 들을 수 없었다. 행사가 끝난 뒤 민수는 아빠와 함께 차에 올랐다. 호진은 피곤한 얼굴로 조수석에 앉아 있었고 민수는 뒷좌석에서 조용히 창밖을 바라보았다. 민수야, 오늘 재밌었지? 호진이 물었지만 민수는 대답하지 않았다. 대신 창문에 머리를 기대며 작게 말했다. 아빠는 항상 행사만 가요. 나랑 놀아주는 시간은 없잖아. 호진은 그 말을 듣고 잠시 멈칫했다. 하지만 그는 피곤함에 지친 탓인지 민수의 말을 애써 외면하며 대답했다. 아빠가 열심히 일해야 우리 민수도 맛있는 것도 먹고 좋은 것도 가질 수 있는 거야. 조금만 참아줘. 민수는 그 말을 이해하려 했지만 어린 마음엔 아빠와 함께했던 행복한 시간들이 점점 멀어져가는 기분이 들었다. 그는 작게 중얼거렸다. 나는 그냥 아빠랑 노는 게 좋은데. 여름 해운대는 사람들로 북적였다. 푸른 파도와 하얀 모래사장은 축제처럼 들뜬 분위기를 만들어내고 있었다. 호진은 또 다른 지방 행사를 준비하며 아들 민수를 데리고 해운대로 향했다. 민수야, 오늘은 아빠가 중요한 공연이 있는 날이야. 여기 앉아 조금만 기다려. 아빠 금방 끝내고 같이 놀자. 호진은 행사 무대 뒤에서 분주히 움직였다. 민수는 아빠의 말을 듣고 고개를 끄덕이며 모래사장 한쪽에 자리를 잡았다. 처음엔 신나 보이던 민수는 시간이 지날수록 점점 지루해졌다. 모래사장에서 병아리 노랑이를 손에 올려놓고 놀던 민수는 주위를 두리번거리며 아빠를 찾았다. 아빠는 왜 항상 바쁘기만 할까? 민수는 아빠가 무대 근처에서 행사 준비를 하고 있는 걸 멀리서 바라보다가 점점 그 자리를 벗어나 모래사장 쪽으로 걸어갔다. 민수는 모래사장에서 병아리 노랑이를 따라다니며 뛰놀았다. 발밑에서 부드러운 모래가 느껴지고 파도가 발끝을 적시며 웃음이 터져 나왔다. 그는 해맑게 뛰놀다가 주변을 둘러보며 아빠를 찾았다. 아빠. 민수는 큰 소리로 불렀지만 돌아오는 대답은 없었다. 그는 다시 아빠가 있던 방향으로 걸어가려 했지만 사람들로 가득 찬 해운대의 소음 속에서 방향을 잃어버리고 말았다. 점점 더 많은 사람들이 밀려 들어왔고 민수는 자신이 어디로 가야 할지 모른 채 두리번거렸다. 아빠 어디 있어요? 그의 목소리는 점점 작아졌고 손에 들고 있던 병아리 노랑이조차 놓쳐버렸다. 한편 무대 뒤에서 공연 준비를 마친 호진은 민수를 찾기 위해 두리번거렸다. 처음에는 민수가 근처에 있을 거라고 생각했지만 시간이 지날수록 그의 얼굴엔 불안감이 짙어졌다. 민수야, 민수야. 호진은 사람들 사이를 헤치며 민수의 이름을 불렀다. 그의 목소리는 바다 소리와 사람들의 웅성거림에 묻혀 어디에도 닿지 않았다. 그는 모래사장을 헤매며
민수를 찾으려 했지만 아이는 보이지 않았다. 가슴이 조여오는 것 같은 두려움과 죄책감이 밀려왔다. 내가 왜 민수를 잠깐이라도 혼자 두었을까? 그날 밤 해운대는 점점 어두워졌고 호진은 끝내 민수를 찾지 못했다. 사람들의 도움을 요청하고 경찰에게 실종 신고를 했지만 민수는 흔적도 없이 사라지고 말았다. 호진은 모래사장을 걸으며 민수가 남겼을지도 모를 흔적을 찾았다. 그리고 해변 한쪽에서 민수가 키우던 병아리 노랑이를 발견했다. 작고 연약한 병아리는 모래 위에서 숨을 멈추고 늘어져 있었다. 그는 노랑이를 손에 들고 무릎을 꿇으며 끝내 눈물을 터뜨렸다. 민수야, 어디 있는 거니? 노랑이를 품에 안은 그의 눈앞에는 민수가 병아리를 손에 올리고 웃던 모습이 어른거렸다. 그날의 해운대 바다는 더없이 잔잔했지만 호진의 마음속엔 폭풍 같은 슬픔이 몰아치고 있었다. 해운대에서의 이별 후 민수는 도로 근처에서 길을 잃고 방황하다가 교통사고를 당했다. 다행히 큰 부상은 아니었지만 사고의 충격으로 기억이 흐릿해졌다. 민수는 자신의 이름조차 또렷이 기억하지 못한 채 병원으로 실려갔다. 그날 민수를 병원으로 데려온 사람은 사고를 일으킨 운전자였다. 그는 사고를 낸 죄책감과 아이를 향한 연민으로 민수를 책임지기로 결심했다. 민수는 병실 침대에 누워 멍하니 천장을 바라보고 있었다. 자신이 누구인지 어디서 왔는지 기억나지 않았다. 문을 열고 들어온 중년의 부부는 민수를 바라보며 조용히 말했다. 얘야, 이름이 뭐니? 민수는 작게 중얼거렸다. 민수인 것 같아요. 부인은 그의 머리를 부드럽게 쓰다듬으며 말했다. 그래, 민수구나. 이제부터 우리가 널 돌봐줄게. 내가 안전하게 자랄 수 있도록 우리 집에 함께 가자. 부부는 민수를 집으로 데려가며 그를 새로운 이름으로 불렀다. 민수야, 이제 너는 우리 최 씨 가문의 아이야. 내 이름은 민혁으로 할게. 그때부터 민수는 최민혁이라는 이름으로 새로운 삶을 살기 시작했다. 민혁은 부유하고 따뜻한 환경에서 자랐다. 방에는 장난감과 책이 가득했고 식탁에는 늘 맛있는 음식이 차려졌다. 하지만 그가 잠자리에 들 때마다 마음 한구석에는 알 수 없는 공허함이 찾아왔다. 가끔씩 그는 노란 티셔츠를 입고 바닷가에서 뛰놀던 꿈을 꾸었다. 꿈속에서 누군가 기타를 치며 노래를 부르던 소리가 희미하게 들렸다. 민수야, 너는 아빠의 전부야. 그 말이 누군가의 목소리였음을 그는 알았지만 깨어날 때마다 그 목소리는 금세 사라지고 말았다. 민혁은 자라면서도 자신이 왜 어린 시절을 기억하지 못하는지 의문을 품었다. 양부모는 그가 사고로 기억을 잃었다고만 설명했지만 그 이상은 이야기하지 않았다. 민혁은 양부모의 사랑 속에서 성장하며 뛰어난 능력을 발휘했다. 그는 부모의 사업을 이어받아 젊은 나이에 성공한 CEO가 되었다. 그러나 성공과 부를 이루고도 마음 한구석에는 여전히 채워지지 않는 무언가가 있었다. 그는 종종 멍하니 창밖을 바라보며 스스로에게 묻곤 했다. 내가 진짜로 원하는 건 뭘까? 내가 누구였는지도 모르는데 이렇게 성공하면 뭐가 달라지지? 민혁은 자신이 어딘가에서 무언가를 잃어버렸다는 느낌에 괴로워했다. 하지만 그게 무엇인지 알 수 없었다. 그저 꿈속에서 들리는 노랫말과 노란 병아리의 기억이 희미하게 떠오를 뿐이었다. 하루는 민혁이 오래된 서랍을 정리하던 중 어릴 적 물건들 사이에서 노란색 티셔츠 한 장을 발견했다. 그것은 그의 양부모가 당시 민혁과 함께 데려온 유일한 물건이었다. 티셔츠를 손에 든 순간 민혁의 가슴 속에는 알 수 없는 감정이 밀려왔다. 이건 누구 거지? 왜 이렇게 익숙하지? 민혁은 티셔츠를 품에 안고 깊은 생각에 잠겼다. 그 순간 어린 시절의 기억 한 조각이 스치듯 떠올랐다. 푸른 바다와 기타 소리, 그리고 자신을 바라보며 웃던 남자의 모습이었다. 민혁은 그 감정을 애써 외면하며 티셔츠를 서랍 깊숙이 넣었다. 하지만 그날 이후로 그는 계속해서 자신의 과거에 대해 고민하기 시작했다. 오늘에서야 비로소 모든 번민과 고뇌가 해소되는 느낌이었다. 앞에 있는 노인의 노래를 듣고서 말이다. 바닷가에서 기타를 치던 아버지의 흐릿한 모습이 노인의 얼굴과 또렷이 겹쳐지며 터져나오는 눈물을 참지 못하는 민혁이다. 민혁은 아버지의 손을 꼭 붙잡고 한참 동안 눈물을 멈출 수 없었다. 오랜 세월 쌓여온 슬픔과 공허함이 한순간에 쏟아져 나왔다.
아버지 역시 마찬가지였다. 그는 한없이 떨리는 손으로 민혁의 얼굴을 더듬듯 쓰다듬으며 말했다. 민수야, 정말 내가 맞는 거니? 내가 이렇게 널 다시 만날 수 있다니. 그의 목소리는 쉰 듯이 갈라졌지만 그 속에는 믿기지 않는 기쁨과 안도감이 녹아 있었다. 민혁은 떨리는 목소리로 대답했다. 아버지, 너무 늦게 찾아와서 죄송해요. 저는 기억도 없었어요. 그런데 이 노래를 듣는 순간 그날의 기억이 떠올랐어요. 병아리 노랑이를 손에 들고 해운대에 모래사장에서 놀던 그때가. 민혁의 말은 점점 흐려졌고 그의 목소리는 눈물에 젖어 끊어졌다. 노인은 민혁의 손을 더욱 세게 잡으며 말했다. 아니야, 민수야. 늦은 게 아니야. 넌 돌아왔고 그게 전부야. 내가 살아있다는 것만으로 아빠는 모든 걸 얻은 거야. 그의 눈에서는 눈물이 계속 흘렀지만 얼굴에는 벅찬 미소가 떠올랐다. 민혁은 고개를 숙인 채 눈물을 흘리며 말했다. 아버지는 그동안 어떻게 지내셨어요? 왜 이런 모습으로 여기 계신 거예요? 노인은 잠시 눈을 감았다가 천천히 입을 열었다. 너를 잃어버린 날부터 내 인생은 거기서 멈췄다. 내가 무슨 노래를 부르든 무슨 일을 하든 전부 다 너를 찾기 위한 거였어. 난 내가 어디 있는지 알 수 없어서 그냥 전국을 돌아다니며 노래를 부르고 혹시라도 내 소식을 들을까 기다렸단다. 노인은 힘겹게 웃어 보였지만 그 웃음 속에는 깊은 슬픔이 묻어 있었다. 사람들이 날 보고 비웃기도 했지. 길거리에서 노래를 부르는 날 보며. 저런 노인네가 돈벌이 수단으로 없는 아들 만들어서 이야기하네 라며 손가락질했어. 그래도 나는 포기할 수 없었단다. 너는 내 아들이니까, 내 민수니까. 그의 말이 이어질수록 민혁의 가슴은 더 무거워졌다. 자신을 찾기 위해 아버지가 얼마나 많은 시간을 방황하며 보냈는지를 떠올리며 그는 고개를 들 수 없었다. 아버지. 민혁은 겨우 말을 꺼냈다. 그의 목소리는 깊은 울림으로 차 있었다. 저는 그동안 너무 부족한 삶을 살았던 것 같아요. 양부모님 덕분에 잘 살았지만 제 안에는 항상 뭔가 비어 있었어요. 제가 누구인지, 왜 그렇게 공허한지를 몰랐는데 오늘 알게 됐어요. 그게 아버지였어요. 노인은 그 말을 듣고 더 이상 말을 잇지 못했다. 그는 민혁을 꼭 끌어안으며 말했다. 민수야. 내가 내 곁에 돌아와 준 것만으로 난 더 바랄 게 없다. 아빠는 이제 괜찮아. 그들은 그렇게 한참 동안 서로를 아는 채 서 있었다. 주변을 지나던 사람들은 두 사람을 물끄러미 바라보며 그들의 사연을 알지 못한 채 감정에 젖어 고개를 끄덕였다. 차가운 겨울바람이 두 사람의 얼굴을 스쳤지만 그들이 느끼는 온도는 따뜻했다. 세월의 벽이 무너진 순간 길거리 한복판에서 부자는 오랜 고통과 공백을 딛고 다시 하나가 되었다. 저녁이 되어 민혁은 아버지를 근처의 작은 식당으로 모셨다. 따뜻한 국물 요리가 나오고 둘은 마주 앉아 오랜 시간 잃어버린 이야기들을 꺼내기 시작했다. 아버지는 손을 떨며 물잔을 들어 한 모금 마셨다. 눈빛은 먼 곳을 향하고 있었다. 너를 잃어버린 날, 내 인생은 끝난 것 같았다. 너를 찾지 못하면 아무 의미가 없을 것 같아서 나는 기타 하나 들고 무작정 전국을 돌아다녔다. 처음에는 사람들이 비웃었지. 아들을 찾는다면서 노래를 부른다니 말이 돼 라며 사기꾼이라며 날 우습게 봤어. 아버지는 잠시 말을 멈췄다. 기억의 조각들이 머릿속에서 다시 떠오르는 듯 그의 얼굴엔 고통이 서렸다. 하지만 나는 포기할 수 없었다. 그날 내가 입고 있던 노란 티셔츠, 내가 손에 들고 있던 병아리 노랑이, 그리고 내 웃음소리, 그 모든 게 내 머릿속에서 떠나질 않았거든. 그래서 나는 그 기억을 노래로 만들어 불렀어. 길거리에서, 행사장에서, 어디서든. 민혁은 아버지의 말을 들으며 고개를 끄덕였다. 그의 손은 테이블 위에 놓인 노인의 손을 향해 천천히 뻗었다. 아버지 그 노래를 들었을 때 그 모든 기억이 떠올랐어요. 노란 티셔츠를 입고 해운대에 모래사장에서 뛰어놀던 내 모습, 그리고 병아리를 손에 올리고 웃던 순간들까지. 그 모든 게. 민혁은 말을 잇지 못하고 눈물을 훔쳤다. 아버지는 그의 손을 단단히 잡고 말했다. 민수야, 내가 그 기억을 잃지 않았다는 게 얼마나 다행인지 몰라. 그 노래가 너를 여기로 데려왔다면
나는 내 평생의 노력이 헛되지 않았다고 생각할 거다. 민혁은 한참 동안 말을 잇지 못하다가 조용히 물었다. 아버지, 그럼 이제는 어떻게 하실 거예요? 이제는 길거리에 서지 않아도 돼요. 제가 아버지를 도울게요. 우리 같이 더 나은 삶을 만들어가요. 아버지는 눈빛에 놀라움과 감사를 담고 말했다. 민수야, 난 내가 이렇게 성공한 줄도 몰랐다. 내가 내 곁에 돌아와 준 것만으로도 충분한데 나에게 이렇게까지 배려해주다니 난 이미 너로 충분히 행복하다. 며칠 후 민혁은 아버지를 자신의 집으로 초대했다. 고급스러운 대저택의 현관에 발을 들인 아버지는 잠시 멈춰 섰다. 깨끗하고 반짝이는 대리석 바닥과 거대한 샹들리에가 그를 압도하는 듯했다. 민수야, 아니 민혁아, 내가 이렇게 잘된 줄은 꿈에도 몰랐다. 아버지는 떨리는 목소리로 말했다. 하지만 그의 눈에는 자랑스러움과 안도감이 가득했다. 민혁은 미소를 지으며 아버지의 팔을 붙잡고 안으로 안내했다. 아버지, 제가 가진 건 다 아버지 덕분이에요. 비록 기억이 희미했지만 제 안에는 항상 아버지가 남겨준 흔적이 있었어요. 오늘부터는 제가 아버지의 남은 삶을 더 행복하게 만들어 드릴게요. 아버지는 민혁의 방에서 걸려있는 어린 시절의 사진을 보며 잠시 말을 잃었다. 그는 그 사진 속에서 노란 티셔츠를 입고 웃고 있는 아이를 알아보았다. 이 사진, 이게 내 어린 시절이었구나. 내가 정말 그때 그 모습 그대로 자라났구나. 아버지는 사진을 어루만지며 작은 미소를 지었다. 며칠 후 민혁은 자신의 회사 회의실에서 직원들과 함께 아버지의 노래를 녹음하고 배포하기 위한 계획을 세웠다. 이 노래는 단순한 음악이 아닙니다. 이 노래는 잃어버린 가족을 찾기 위한 여정의 증거이고 많은 사람들에게 희망을 줄 수 있는 이야기입니다. 그의 말에 직원들은 고개를 끄덕였다. 녹음실에서 아버지는 기타를 들고 마이크 앞에 앉았다. 처음엔 긴장한 듯 보였지만 기타줄을 튕기는 순간 그는 다시 자신을 찾은 듯했다. 민수야, 이 노래를 세상에 내보내게 도와줘서 고맙다. 내가 이렇게 또다시 무대에 설 수 있을 줄은 몰랐다. 민혁은 아버지의 옆에서 조용히 말했다. 아버지, 이 노래는 세상 많은 사람들에게 감동을 줄 거예요. 저처럼 잃어버린 무언가를 찾는 사람들에게 아버지의 이야기가 빛이 될 겁니다. 며칠 후 민혁은 아버지를 데리고 해운대를 다시 찾았다. 아버지는 오랜만에 마주한 바다를 바라보며 깊은 숨을 내쉬었다. 이곳이 내가 사라졌던 바로 그 자리. 그날은 나에게 가장 고통스러운 날이었지만 오늘은 가장 행복한 날로 기억될 것 같다. 민혁은 아버지의 옆에 서서 손을 잡았다. 아버지, 오늘 우리는 여기서 새로운 추억을 만들어. 이제 더 이상 과거에 갇혀있지 말고 앞으로 나아가요. 아버지는 기타를 꺼내 들고 모래사장 위에 앉아 기타줄을 튕겼다. 주변 사람들은 하나둘 그의 노래소리를 듣고 다가오기 시작했다. 민혁은 아버지 옆에 앉아 그의 노래를 들으며 눈을 감았다. 파도 소리와 기타 소리가 어우러져 그의 가슴 깊은 곳까지 스며들었다. 노래가 끝나고 아버지는 기타를 내려놓으며 민혁을 바라보았다. 민수야, 내가 널 다시 만난 이 순간부터는 우리 둘 다 새로운 삶을 시작할 수 있을 것 같다. 내가 내 희망이었고 내 전부야. 민혁은 아버지의 말을 듣고 고개를 끄덕였다. 아버지, 이제는 저도 아버지의 희망이 될게요. 함께 행복한 시간을 만들어가요. 우리 둘 다 그럴 자격이 있으니까요. 바다를 배경으로 두 사람의 실루엣이 하나로 겹쳐졌다. 그들은 잃어버린 세월을 뒤로하고 새로운 시작을 함께 꿈꾸기 시작했다.